యేసుక్రీస్తు నామంలో శుభములు కలుగును గాక. నేటి ఉదయ కాలపు క్రీస్తు మహిమంతా స్వరం కొరకు వీక్షిస్తుంటూ ఎదురు చూస్తున్నటువంటి మిమ్మల్ని ప్రభు దర్శించుగాక. ప్రభుని స్తుతిద్దాం, తిరిగి వాక్య ధ్యానంలోకి వెళ్ళిపోదాం. ఇదే నా కోరిక, ఇదే నా కోరిక, నా హృదయపు చివరి కోరిక, నా హృదయపు చివరి కోరిక, ఇదే నా కోరిక. యేసులాగా ప్రార్థించాలని, యేసునే సేవించాలని, యేసులాగా ప్రార్థించాలని, యేసునే సేవించాలని, ప్రార్థించాలని, సేవించాలని, ప్రార్థించాలని, సేవించాలని, యేసునందే జీవించాలని, యేసునందే జీవించాలని, ఇదే నా కోరిక, నా హృదయపు చివరి కోరిక, నా హృదయపు చివరి కోరిక, ఇదే నా కోరిక. హల్లెలూయా. ప్రభు నామానికి మహిమ ఘనత ప్రభావం చేయుగాక. ప్రియులారా, ప్రభు మన కొరకు ఈ దినాన్ని సిద్ధపరిచినటువంటి వాక్య భాగం కీర్తన గ్రంథము 20వ అధ్యాయము 4వ వచనం. నీ కోరికను సిద్ధింపచేసి నేను ఆలోచన యావత్తును సఫలపరచును గాక. ప్రియులారా, మన జీవితాల్లో చాలాసార్లు మరి నీ కోరిక, మరి నీ ఆలోచనలు ఎలా ఉన్నాయో జ్ఞాపకం చేసుకోవాలి. చాలాసార్లు వాటిని గురించి మనము లెక్కించలేకపోతుంటాం. కానీ ప్రతి ఒక్కరం కూడా మన కోరికలు ఏమైనాయి, మన ఆలోచనలు ఏమైనాయి, ప్రత్యేకంగా ప్రభు యొక్క వాక్యం మన దగ్గరకు వస్తుంటుండగా, హెచ్చరిస్తుంటుండగా, గద్దిస్తుంటుండగా ఒకసారి ఆత్మ పరిశీలన చేసుకోబద్దులమంటున్నాం. నిజంగా చాలా కోరికలు ఉంటాయి. మనిషి అన్న తర్వాత మానవులను లోకంలో జీవిస్తున్నంత మాత్రం మనకి కోరికలు లేవని చెప్పలేం. మనకు అందరికీ కోరికలు ఉంటాయి. అలాగే మనకు ఆలోచనలు లేవని చెప్పలేం. ప్రతి ఒక్కరికి మరి చాలాసార్లు చెడు ఆలోచనలు వస్తుంటాయి, మరి దురాలోచనలు వస్తుంటాయి. వీటన్నిటిని గద్దించుకుంటూ యేసుక్రీస్తు నామంలో ఆయన కృప చేత, ఆయన వాత్సల్యం చేత, ఆయన కృప కనికరముల చేత వీటన్నిటిని జయిస్తూ దేవునిలో జీవించడానికి మనం ఆశ కలిగి ఉండగలగాలి. నా జీవితంలో కూడా చాలా ఆశ. అందుకే ఈ పాటను చూస్తే ఇది ఒక రకం ఒక స్క్రిప్ట్ లిరిక్ వేరుగా ఉంది, కానీ దీన్ని మార్చుకొని నా సొంతంగా మరి హృదయంలో నాకున్న ఆలోచన ప్రకారం పాడడానికి ప్రభు నాకు కృపనిచ్చాను. అందుకే యేసులాగా ప్రార్థించాలని నా ఆశ, యేసునే సేవిస్తూ నేను మరణించాలని ఆశ. ఎందుకంటే ప్రార్థించాలి, సేవించాలి, రెండే నా హృదయంలో ఉండేటటువంటి ఆలోచన కావచ్చు, నా కోరికలు కావచ్చు. అందుకే ఇదే నా కోరిక, హృదయపు చివరి కోరిక. ప్రభు దగ్గర నేను అనుకునేది, ఈ లోకంలో ఏది ఆశించట్లేదు, కానీ చివరిగా నేను కోరుకునే కోరిక ఇది. అందుకే యేసునందే జీవిస్తూ ఆయన ఇచ్చిన ఆయుష్కాలం అంతా కూడా ఎంతకాలం ఆయన కృపలో నిలబెడితే తుదముట్టించు పర్యంతం వరకు ఇటువంటి జీవితాన్ని కలిగి జీవించాలని ఆశపడుతున్నాను. అయితే ప్రియులారా, ఈ దినాన దావీదు మహారాజు యొక్క జీవితంలో నుంచి దేవుని యొక్క మహత్తరమైనటువంటి ఆయన కోరికల ఆలోచనను మనం జ్ఞాపకం చేసుకుందాం. దావీదుకున్నటువంటి ఒకే ఒక కోరిక ఏంటంటే ప్రభుని స్తుతించుట. అందుకే సితారాను వాయిస్తూ దేవుని ఘనపరుస్తూ, అందుకే ఆయన ఎలాగ పిలువబడ్డాడంటే దేవునికి హృదయానుసారిగా పిలువబడ్డాడు. ఎందుకంటే దేవునికి హృదయానుసారి అవ్వగలిగాడు. కారణం అంటే దేవుని స్తుతించి ఘనపరచడం మన జీవితాల్లో చేయవలసిన మొదటి లక్షణమై ఉంటుంది. రెండో విషయానికి వచ్చినట్లయితే, మరి దేవుడు ఎంత చక్కగా దావీదుని సమూయేలు ద్వారా అభిషేకించబడిన తర్వాత ఏం మాట్లాడుతున్నాడంటే, అటువంటి దావీదును చూచి నేను కోరుకున్నవాడు ఇతడే అంటున్నాడు. అంటే దేవుని చేత కోరుకోబడ్డటువంటి తనకున్నటువంటి కోరిక ఏంటంటే, ఎలాగైనా ఐ షుడ్ బి చోజన్ బై గాడ్ ద ఫాదర్. ఎందుకంటే నా తండ్రి నా దేవాది దేవుని చేత నేను కోరుకోబడాలి. నా జీవితంలో కూడా నేను అలాగే ఆశపడుతుండేదా. నేను సండే స్కూల్కి వెళ్తున్నప్పుడు ఒక చక్కటి స్టోరీ చెప్తుండేవాళ్ళు సండే స్కూల్ టీచర్. ఏంటంటే, మార్కెట్కి వెళ్తాం, అక్కడ చాలా చక్కటి మరి టమోటాస్ ఉంటాయి. ఆ టమోటాలు అన్నీ మంచివే. మనం వెళ్ళి ఆ యొక్క మరి అమ్మేటటువంటి మరి వారి దగ్గరికి వెళ్ళి ఈ టమోటాలు ఏరుతూ ఉంటే అమ్ముతున్న వారు అంటారంట, ఏమంటే, ఎందుకమ్మా ఏరుతావు, అన్నీ మంచివే, కానీ కొనుక్కునే ఆయన
ఏం చెప్తాడంటే, నాకు కావాల్సింది, నాకు నచ్చింది నేను ఏరుకుంటా. అంటే అన్నీ మంచివే, కానీ వాటిల్లో నుంచి మరి ఆయన కొనుక్కుని ఆయన ఎంత చక్కగా పికప్ చేసుకుంటుంటాడో మన జీవితంలో కూడా ప్రియులారా, మనకంటే మంచివారు, మనకంటే గనులు, మనకంటే అన్నిట్లో ఉన్నతులు, ఉత్తములు అనేకులు ఉంటుండగా, గనులు ఉంటుండగా ప్రభు ఎందుకో నిన్ను నన్ను ఏర్పరచుకున్నాడు. ఆయన స్తుతించడానికి ఏర్పరచుకున్నాడు, ఆయన ధ్యానించడానికి ఏర్పరచుకున్నాడు, ఆయన గణపరచడానికి ఏర్పరచుకున్నాడు, ఆయన సేవించడానికి ఏర్పరచుకున్నాడు. కనుక మనం ఆయన కనుదృష్టిలో అమూల్యమైన శ్రేష్టమైనటువంటి కృపాయువులు ఉన్నాం. ఆయన చేత ఎన్నుకోబడి ఉన్నాం కనుక అది గొప్ప ఆశీర్వాదం కనుక దాన్ని బట్టి మనం సంతసించు వారని ఉండగలగాలి. ఇంకా మూడో విషయానికి వస్తే, దావీదు తన జీవితంలో తనకున్నటువంటి ఆలోచన ఏంటంటే ప్రార్థన. ఎందుకంటే ప్రార్థన ద్వారా సమస్తాన్ని మరి జయించాలని. అందుకే దానియేలు 3 మార్లు ప్రార్థన చేస్తే దావీదు దినములకు 7 మార్లు ప్రార్థన చేస్తూ వచ్చాడు శత్రువులను జయించడానికి. అలాగే ఆయన ఉన్నటువంటి తన కోరికలన్నీ కూడా నెరవేర్చమని ప్రార్థిస్తూ వచ్చాడు. ఎందుకంటే నా ఆలోచన యావత్తు సఫలపరచు ప్రభు అని ప్రార్థిస్తూ వచ్చాడు. కారణం ఏంటంటే, నాకు అటువంటి ప్రార్థనా జీవితం దయచేయి, దినమెల్లా కూడా నేను స్తుతిస్తాను, నేను ప్రార్థిస్తాను, నేను ధ్యానిస్తాను నీ వాక్యం. తనకున్నటువంటి ఆశలన్నీ, ఆలోచనలన్నీ కూడా ఎప్పుడెప్పుడు దేవుని యొక్క వాక్యాన్ని ధ్యానం చేయాలా, ఎప్పుడెప్పుడు దేవుని సన్నిధికి వెళ్ళి ప్రార్థన చేయాలా, ఎప్పుడు సమయం దొరికితే దేవుని నేను స్తుతించి ఆరాధించాలా. అందుకే దేవుని యొక్క గొప్ప మహిమ చేత దావీదు మహారాజు శత్రువులందరినీ జయిస్తూ ఇజ్రాయేలుకు అధిపతిగా, ఇజ్రాయేల్ మందకు కాపరిగా నిలబెట్టుకోబడినట్టుగా చూస్తున్నాం ప్రియులారా. అంతేకాదు దావీదు మహారాజు ఇంకా మనం చూస్తే ఏం కోరుకున్నాడంటే, సత్య మార్గాన్ని కోరుకున్నాడు ప్రియులారా. తను కోరుకున్నటువంటి ఒకటి ఏంటంటే, 2 మన జీవితాల్లో ఉన్నాయి ప్రియులారా. జీవ మార్గం ఉంది, మరణ మార్గం ఉంది. అలాగే ఈ లోకంలో సత్య మార్గం ఉంది, అసత్య మార్గం ఉంది. అంతేకాదు దేవుని కొరకు, దేవుని యొక్క మరి కృపా మార్గం మన కొరకు పరలోకపు రహదారులు ఉన్నాయి. అంతేకాదు ఈ లోకపు పాతాళపు గాఢాంధకారంలో ఉండేటటువంటి మార్గాలు ఉన్నాయి. ఏ మార్గాలను మనం ఎన్నుకుంటున్నాం? తను ఎన్నుకోగలిగింది ఏంటంటే సత్య మార్గం, జీవ మార్గం. అందుకే తన ఉపదేశాన్ని కోరుకుంటూ రాగలిగాడు. నీ ఉపదేశాలు నాకు అనుగ్రహించు, నీ సత్యమైనటువంటి సత్య సువార్తను నేను ప్రకటించాలి, నేను ఆ వాక్యం కొరకు ఆశపడుతున్నాను, ఆరాటపడుతున్నానని జీవించగలిగాడు. అందుకే దావీదు అధికమైనటువంటి ఆశీర్వాదాలతో లేవనెత్తబడగలిగాడు. అంతేకాదు ప్రియులారా, దావీదు మహారాజు దేవుని మందిరంను తన నివాస స్థలంగా కోరుకున్నాడు. తను కోరుకోవాలంటే గొప్ప గొప్ప ప్యాలెస్లు కోరుకోవచ్చు. ఈరోజు మనం అనుకుంటాం, ఆ రోజు చిన్న పూరిలో ఉన్న వాళ్ళు ఏమనుకుంటారంటే కనీసం రేకులన్నా వేసుకుంటే బాగుండు అనుకుంటాం. రేకులు ఇల్లు ఉన్న వాళ్ళు ఏమనుకుంటారంటే కనీసం ఒక స్లాబ్ ఇల్లు అన్నా వేసుకుందాం అనుకుంటాం. ఒక చిన్న స్లాబ్ ఇల్లు ఉన్నది ఎందుకంటే 2 స్టోరీస్ బిల్డింగ్ ఉంటే బాగుండు, లేకపోతే డూప్లెక్స్ ఉంటే బాగుండు, లేకపోతే 4 స్టోరీస్, లేకపోతే అపార్ట్మెంట్ ఉంటే బాగుండు అని కోరుకుంటాం. అంటే ఒకటి ఉంటే దానికంటే ఉన్నతమైంది కోరుకుంటూ వస్తాం. అయితే దావీదు మహారాజు లోకమంతాలో ఆయన ఇజ్రాయేల్ జనాంగం అందరి ఎదుట, ఇజ్రాయేల్ దేశంలో ఆయన కోరుకున్నటువంటి రాజభవనాలు ఉన్నాయి. కానీ ఏం కోరుకున్నాడంటే, దేవుని యొక్క మందిరంలో నేను నివాసం ఉండాలి, నా శేష జీవితం ఆయన సన్నిధిలోనే గడపాలి, నా జీవితం చిరకాలం నేను యెహోవా మందిరంలో నివాసం ఉండకూడదు అంటాడు. ఎందుకంటే చిరకాలం కూడా తనకున్న ఆశ, ఆకాంక్ష ఏంటంటే, తనకున్న కోరిక, తన ఆలోచన ఏంటంటే దేవుని మందిరంలో. నువ్వు నిజంగా కోరుకుంటున్నావా? పరిశుద్ధ ధన్యము అదే ఆదివారం రోజు దేవుని మందిరంలోకి వెళ్ళాలని తెలిసి కూడా మనం ఏం చేస్తామో తెలుసా? వెళ్ళొచ్చులే, ఈ వారం కాకపోతే వచ్చే వారం అనుకుంటామేమో, ఇంకొకసారి అనుకుంటా, సమయం కాకపోతే కొంచెం సమయం జాప్యమైన వెళ్ళొచ్చేమో అనుకుంటా. కానీ దావీదుకున్న ఆలోచన చూసామా? మన జీవితాల్లో అటువంటి ఆలోచన కలిగి ఉన్నట్లయితే ప్రభు ఆశీర్వదిస్తాడు. చివరిగా ఫైనల్గా దావీదు అంటున్న మాట చూస్తే, యెహోవా యందు భయభక్తులు కలిగిన వారి కోరిక ఆయన నెరవేర్చును అంటున్నాడు. అంటే మన జీవితాలలో మన కోరికలు నెరవేర్చబడాలి అంటే మొదట మనం నేర్చుకోవాల్సింది దేవుని యందు భయభక్తులు కలిగి ఉండడం ప్రియులారా. ఈ భయభక్తులు కలిగి ఉన్నప్పుడు దేవుడు మన అందరి హృదయపు ఆలోచనలు, హృదయపు కోరికలు నెరవేర్చే దేవుడు అంటున్నాడు. అందుకే మొదటిగా ఆయన యందు భయభక్తులు కలిగి మనం జీవిస్తున్నట్లయితే అది దేవుని యొక్క గొప్ప మహిమ చేత, ఆయన కృపాశీర్వాదం చేత అంచెలంచెలుగా ఆశీర్వదించబడుతుంటాం ప్రియులారా. అట్టడుగు నుంచి అత్యున్నతమైన స్థితికరాగ్రాల్లోకి దేవుడు మనల్ని ఎక్కించే దేవుడు అంటున్నాడు. అటువంటి గొప్ప ఆశీర్వాదం నేడు నీకును
నీ కుటుంబానికి ప్రభు దయచేయగాక. ఆమె ప్రార్థించుకుందాం. మహిమగల మా ప్రభా, మీకే వందనాలు, స్తుతి స్తోత్రాలు చెల్లిస్తాం. ఈ దినపు వాక్యాన్ని బట్టి నీకు స్తుతి స్తోత్రాలు చెల్లిస్తాం ప్రభా. అయ్యా, మా అందరి కోరికలు నాయన, మా ఆలోచనలు అనేక రీతిలుగా ఉంటున్నాయేమో కానీ దేవా, అయ్యా ఇదిగో తండ్రి నాయన, మాకు అనుగ్రహించినటువంటి దేవ దైవ సేవకురాలి యొక్క నాయన ఆలోచనలు మాకు కూడా నాయన ఇదిగో తండ్రి ఎంతో ఉత్సాహాన్ని, ఉజ్జీవాన్ని పురుకొల్పుటకు కృప చూపిస్తున్నందుకు నీకు వందనాలు. అనేక భక్తుడైనటువంటి దావీదును మా కనులు ఎదుట ఉంచి దేవా అనేక రీతిలుగా మమ్మల్ని బలపరుస్తున్నారు. నీకు వందనాలు నాయన. క్రీస్తు యేసు ప్రభు యొక్క గొప్ప నాయన అయా సాక్షార్థమైనటువంటి సవాలుతో కూడినటువంటి దేవ అయా ఇదిగో జీవిత సార్లు మా జీవితాలలో కూడా ప్రభా మేము కలిగి ఉండడానికి అటువంటి పరిశుద్ధతలో అయ్యా మంచి ఆలోచనలు, మంచి కోరికలతో దేవా సిద్ధింప చేసే దేవుడు కనుక నీకు స్తోత్రం. ఈ దినాన ఏ బిడ్డలు ఏ ఆశలు కలిగి ఉన్నారు, నీ నామం చొప్పున నీ కొరకునైనా నీ నిమిత్తమై దేవా ఈ లోకంలో ఆ బిడ్డలు ప్రతి అవసరతను తీర్చండి. మేము భయభక్తులు కలిగి ఉన్న రీతిగా దేవా ప్రతి బిడ్డలను దేవా నీ కృపా మహదైశ్వర్యంలోంచి ప్రతి అవసరతను తీర్చబోతున్నందుకు నీకు స్తుతులు చెల్లిస్తాం. అయ్యా వ్యాధిగ్రస్తులను ముట్టండి, స్వస్థపరచండి. అయ్యా ఎగ్జామ్స్ రాసిన బిడ్డలు జ్ఞానం ఇచ్చి బలపరచండి. అయ్యా వివాహాల కొరకు దేవా నన్ను, అలాగే దేవా జాబ్స్ కొరకు నిరీక్షిస్తున్నా ప్రతి ఎవ్వరి బిడ్డను తృప్తిపరచబోతున్నందుకు నీకు స్తోత్రం. బిడ్డల ఆలోచనని దేవా చక్కగా దేవా నన్ను నెరవేర్పులోకి తీసుకురండి. అవి మీ చిత్తానుసారంగా మలచండి. అలాగే దేవా నైనా మీ కృప కొరకు నిరీక్షిస్తున్నా ప్రతి బిడ్డలను ప్రభా అన్ని విషయాల్లో, అన్ని రంగాల్లో ఆశీర్వాదకరంగా లోకంలో గనులుగాను దేవా లోకంలో ఒక గొప్ప సాక్ష్య సమూహంగా లేవనెత్తారు. అనేకులకు ఆకర్షితులుగా మాదిరికరంగా జీవించుటకు నీ కృపా వార్త చేత దేవా మమ్మల్ని సందర్శించి బలపరిచి దీవించమని వింటున్న ప్రతి బిడ్డకి, కుటుంబాలకు ఆశీర్వాదాలు మిగల్చమని తండ్రి, కుమార, పరిశుద్ధాత్మంలో ప్రార్థిస్తున్నాం తండ్రి. ఆమె.